মাই গো মাই, বুঝা গেছে গো, চারটা না চার লগে ধাক্কা খাইছি, ও সোনা মাই। Sorry, sorry. তুমি কে গো? তুমি কে? সরি চাচা, আপনি সরি নি কিতা কথা? ধাক্কা মারি তো কোনা ছুটাই ফালাই দিছো। আমি দেখছি না। কেনে দেখতায় না, চোখ নাই নি দুইটা, চোখ কিতা হাতেদি লইয়া আছো নি? এক মাত মাতলায়। চাচাজি, আমার খুব তাড়াহুড়া রে বা। আমি আসলে দেখছি না কোন বায় থাকি কোন বায়দি আপনার শরীলো লাগে আপনি পড়ি গেছইন। কিতা বেটি? তোমারে দেখিয়া তো বড় চিনা চিনা লাগের গো। আচ্ছা, কও চাই, তুমি কে গো? চাচাজি, আপনে আমারে চিনতা না। আমার বাড়ি তো ময়মনসিং। ও বেটি, বাড়ি যদি তোমার ময়মনসিং অয় গো মাই, তে মাতো নু দেখি বেটি, অউ ডিস্ট্রিক্টর সিলেটি ভাষায় মাতো। জি চাচাজি, আমি ছোটবেলা সিলেট আইছিলাম, ওর লাগি সিলেটি ভাষা এখন আমি মাততাম পারি। আমি যাইতাম বহুত দূরে, আমার ট্রেন ছাড়ি দিব, আমারে যাইতে দেউক্কা, আপনারে অতটা বুঝানির সময় নাই। আচ্ছা, ও বেটি, তোমারে গো মাই দেখতে তো লাগে, আচ্ছা, এখন কইন্যা বেটি লাখান লাগে তো, কার বিয়া বার তনে আইরায় না, তুমি সেন্টার তনে লাগে যেমন তুমি পলাইয়া যাইরায় গিয়া। জি না, সেন্টার থাকি না, আমি বিয়াত যাইরাম, মানে আমি পার্লারো আছলাম, পার্লার থাকি এখন যাওয়া। তোমার বিয়াত? জি। ও বিয়াত যাইরায়? জি, পার্লার থাকি। পার্লারো আছলায়? দূরো বেটি, পার্লারো তো আমরারও ফুরি ভাতিজি পাঠায় বেটি মাঝে মাঝে, আধুনিক যুগ কিতা করবো না, পাঠাইয়া পারি না। লগে তো যাইন বেটি দেখছি দুই চাইর জন। তারা আগে গেছইন গিয়া। তে গাড়ি কই? তো সামনে। বাড়ি কোন জাগাত বেটি? ময়মনসিং। আবারও কইলাম আমি বাড়ি কোন জাগাত, ময়মনসিং তো আমি আর চিনি না রে গো মাই। আচ্ছা, ও বেটি। হাছা করি কও চাই, তুমি কই যাইতায়? হাছা করি কইরাম চাচাজি, আমি বাড়িত যাইরাম। আর আমার বাড়ি থাকি আমারে সেন্টারো লইয়া যাইবা, আজকে আমার বিয়া না নি। আচ্ছা গো মাই, আচ্ছা, বড় ভালা লাগছে রে, তোমার হাছা কথাখান হুনিয়া, বুঝছো নি? যাও গো মাই, যাও। ও খুশি অইলাম বেটি, তুমি যে হাছা কথা গেছো, খুশি, যাও গো মাই। দোয়াখান করি আল্লায় সারা জীবন তোমার সুখ শান্তিতে রাখতা গো মাই। এ দূর খেত কিছু করিস না, বাকি নি। আর যাও গো মাই, দোয়া করি আল্লাহর হাওলা, সুখে শান্তিতে থাকো গো মাই, আল্লাহ ভালাই করুক। যাও। চাচাজি, আপনে আমারে চিনরা না, কিন্তু আমি আপনারে ভালা করি চিনরাম। আপনে ভালা থাকইন যেন, আমার লাগি দোয়া করইন যেন, যাই কি? কিতা কইলায়? আমারে ভালা করি তুমি চিনরায়? ও বেটি, আমিও তো তোমারে পয়লা দেখিয়াউ কইছি, তোমারে আমার চিনা চিনা লাগে। আচ্ছা গো মাই, তুমি হাছা কথাখান কও চাই, তুমি কে গো মাই? চাচাজি, বিস্তারিত ভাঙ্গিয়া কওয়ার মতো সময় নাই নু, দেরি অই যার। যাই গি, আরেকদিন কইমুনে, আর আইমুনে আমার জামাই লইয়া আপনারার বাড়িত বেড়াইতে। চুপ করি কইলাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এরে, সিলেট কোন জাগাত থাকো? এরে, তোমার বাপর নাম কইলায় না গো। বিয়া যাইতো, ফুরির বিয়া। পার্লারো গিয়া পার্লার যাইছে। ইতা বুঝতাম পারলাম না। জানি না, সব ইতা নিয়তির খেলা। ইতা কইবা, বুড়া বেটারে বুঝা গেছে, কি কথা নি কথা বাচ্চা। এই, এই, উবা, এই, উবা, এই, উবা, এই, উবা, এই। এই, এই, উবাই যা, উবাই যা, কইছি, এই, উবা। এই, উবাস না। কইছি না উবাইতে, এই। এই, এই, আমার খাইতে দিব। উবা, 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 জাগা দিবা, জাগা দিবা, জাগা দিবা। ফাটাই দিব। ভাইসাব, আমি বুঝলাম না, কেনে আপনে আমারে দৌড়াইরা? আমি বউত বড় একটা সমস্যার মাঝে আছি। আমি তোরে দৌড়াইরাম না, তুই আমার দিকে দৌড়ি রে। তুই কে? তোর পরিচয় দে আমারে। তুই কে? ভাইসাব, আমি তো কুন্তা বুঝলাম না। আপনে কে? আপনারে আমি পরিচয় দিতাম? আমি বড় একটা ঝামেলার ভিতরে আছি, আমারে ছাড়উক্কা। হুম, তোরে আমি ছাড়তাম না। তুই আগে পরিচয় দিবে, তুই কে? আর তোর পিন্দে তো দেখলাম দামান্দর পোশাক, তুই তো দামান্দ, কই থাকি তুই ভাগি আইরে? আচ্ছা রে ভাই, সবতা কইরাম রে ভাই, আটকান ছাড়া, আটকান ওরা। হুনো রে বা, আমি ভাগি আইরাম না। তে তুই দৌড়িরে কিতা লাগি? তোর সমস্যা কিতা? তোর সমস্যা কিতা আমারে ক, দরকার লাগে আমি তোরে হেল্প করমু। ভাই রে বা, একটা কইন্যা বাদি দৌড়িয়া যাইতে দেখছো নি? আমার বউগুতা রে বা সেন্টার থাকি ভাগি গেছে। ও দিনর মন্দ রে, সেন্টার থাকি বউ ভাগি গেছে। এই, তোর বিয়া কুন জাগাত ঠিক আছলো? ভাই রে বা, অউ গাঁর রে বা, অউ যে ইরন মিয়া আছে নি, ইরন মিয়ার ফুড়ি। ইয়া, ও কিতা কস? ইরন মিয়ার ফুড়ির বিয়ার দাওয়াত তো আমারও আছলো। ই কিতা কস, বউ ভাগি গেছে নি? ও ভাইসাব, এছাড়া কিতা কইরাম আমি আপনারে, এর লাগি তো আমি পেরেশানি অইয়া দৌড়াইরাম। সেন্টারো যা মানুষ আছলা, প্রত্যেক মাইনষে তুকাতুকি করা, কেউ পাইরাম না। ইয়া আল্লাহ, ও কিতা কস? আচ্ছা, কুনু ফুয়ার লগে লাইনো আছলো নি? ভাইসাব রে বা, ইতা কিচ্ছু তো আমি জানি না। আপনে যুদি জানইন, আপনারার গাঁওর মাইনষে তো কুন্তা জানইন না, আমারে খুলিয়া কউক্কা। না রে ভাই, আমরা তো ইলা কিচ্ছু জানি না। ও ভাইসাব, কই যাইরা আপনে? অখন আমার বউগুতা সেন্টার থাকি ভাগিয়া কই যাইতো? ইখান তো রে ভাই আমি কইতে পাররাম না কই যাইতো, তবে একটা জিনিস, আমি অবাদি যাইরাম, আমি গিয়া তুকাইমুনে, আমি যুদি কুনুখানো পাই, আমি লইয়া আইমু। ভাইসাব, আপনে তো আমারে পাইতা না, যুদি আপনে তাইরে তুকাইয়া পাইন, সুজা তাইর বাপর গেছে লইয়া যাইবা রে বা। ভাইসাব, কিতা কইতাম, অত শখ করি তাইরে বিয়া করতে, অত সুন্দর তাই। বিদেশ থাকি যে সোনা গয়না আনছিলাম, সবতা দিছি, খালি ভালা লাগতো দেখিয়া ভাইসাব, কই যাই, কই গেল? আচ্ছা রে ভাইসাব, তুমি পেরেশানি অইও না, আইবো নে। যেন যাউক আবার আইবো। মনে হয় কুনু পার্লার উর্লার কুনু কাম রইছে, ওর লাগি গেছে। ভাইসাব রে বা, আপনে যে কিতা কইরা, পার্লার থাকি তো যাই সাজিয়া গুজিয়া স্টেজো আইয়া বইলো, কই যাই পার্লারো যাইতো কেনে? কুনু সমস্যা অইতে পারে। আচ্ছা, যাউক, আপনে তো কারণ আমি যাইরাম, তুকাইরাম, দেখি। আচ্ছা, পাইলে ভাই, লইয়া আইমু। যদি পাইন আপনে, আচ্ছা, আচ্ছা। আমারটা লইয়া দিবা। আচ্ছা, আচ্ছা, ও পেরেশানি বউ, অইও না। বউ গো, ও বউ। কিতা রে ভাই, তোর ফুড়ির বিয়ার দাওয়াত দিলে আমি তো সন্ত্রাস যাওয়ার পথে। কিতা অইলো, ইউরা তারা লাগাইয়া পাগল লাখান দৌড়ি রে, কিতা অইছে রে ভাই? ও ভাইসাব, আমার 12টা বাজি গেছে, আমার ফুড়িরে পাইরাম না। সেন্টার তনে ভাগি গেছে রে, ও ভাই, কই গেছে তুকাইয়া পাইরাম না, ও দৌড়িরাম পাগলের লাখান। দেখরায়নি কারবার, আমার এনু ঘুমর ঘরো হাঙ্গা দিয়া গেছে গি, সর্বনাশ। এরে, আচ্ছা রে ভাই, তোর ফুড়ি কিতা লাম্বা লকলকানি, লাল শাড়ি ফিন্দনি, কইন্যা? অয় রে বা ভাইসাব, অয়, অয়। তুমি কিতা আমার ফুড়িরে কুনুদিন দেখছো না নি? লাম্বা, লেকলেকা, লাল শাড়ি ফিন্দে, ঠিক আছে। ও ভাই রে, সর্বনাশ রে ভাই। ও ভাই, দিনু এগু ফুড়ি দৌড়ি দৌড়ি গেছে। আমি জিকাইলাম, কই যাইতো, কইলো তাইর বিয়া। পার্লারো হাজিয়া, তাই যার বাড়িত দেরি অই যার। ও সোনা মাই গো, আমার হেতে নেতে কইয়া বুঝা গেছে গি রে ভাই। ও ভাই, গেছে দৌড়িয়া। ও ভাই, তুমি আমার ফুড়িগুতারে চিনো রে বা, তে আটকাইলায় না আমার ফুড়িগুতারে, হ্যাঁ? তুমার সামনে দি গেলো গি? ওরে ভাই রে, আমি দেখিয়া তো পুরা তার করতাম পারছি না। আমিও তো কইছি গো মাই, তুমারে চিনি চিনি লাগে গো, তুমি কে গো? মানে আমারে কইছে তাইর বাড়ি ময়মনসিং, হুরু থাকতে তাই সিলেট আইছে, এর লাগি তাই সিলেটি মাত জানে, আমারে কুত্তা কইছে না, আবার আমারে কইছে। আপনারেও বালা জিজ্ঞেস নিয়া যাই কি মাতিতে বিস্তারিত। ও ভাই, ও ভাই গেছে রে ভাই, ভাই রে, আমারে গালি দিস না রে ভাই, ভাই আমি জানি না রে ভাই, আল্লাহ, আল্লাহ, ভাই, আটকাইতাস না রে ভাই। সেন্টার ভরা মানুষ রে ভাই, অখন আমি মুখ দেখাইতাম কিলা, কারে কিতা কইতাম আমি কও চাই, আমার ফুড়ি যে ভাগি গেছে, ইখান যুদি আমি কই, আমার মান সম্মান ইজ্জত একো জেরা রইবো নি কও চাই? ওই, ওই, বুঝলাম রে ভাই, একটা মানহানির বিষয় আছে না নি কও চাই? আচ্ছা রে ভাই, বেজার অইস না, বর্তমান যুগ তো আর বুঝরায় না নি রে ভাই, তুমার ফুড়ির কিতা, কেউর লগে লাইন টাইন আছে উঠে নি, বালা উলা পায় নি? যুদি বালা পাইয়া থাকে, তে মাতাই মুতাই হবু লগে দিলাইলায় না কেনে বিয়া শাদি? কিতা লাগি মনর উফত অইছলায় কও চাই? অউ যে এক মাত মাতলায় রে বা ভাই, আমি তো কুন্তাউ বুঝলাম না। ফুড়িয়ে তো আমারে কইছে না, ফুড়ির যে লাইন কুনুগুর লগে আছে নি। থাকলে তো আমি ফুড়ির কথায় রাজি অইলাম নে, ফুড়ি তো আরো খুশি বাসি অইয়া আইজ্জা গুইজ্জা আইয়া সেন্টারো বইছে। কান্দিস না রে ভাই, কান্দিস না। আয় আমার লগে আয়। দুইও ভাইয়ে তুকাইমু নে ভাই, যারো কেউরে পাইলে, পথিক কেউরে পাইলে, ও জিকাইমু নে। যে ও ভাইদি গেছে নি, কেমনে দি গেছে, দুই ভাইয়ে তুকাই বার করি। যাও, মাতছো না, গরো কথা বার করি, সান্তা করি, নাম করি, তা হুনলে ইজ্জত যাইবো। আমারও তো ঠিক আছে, ভাই, ভাই, লোকে। ওই রে বা ভাই, ওই, হুনো রে বা ভাই, কত সময় আগে গেছি ভাই? জানো, তুই আমারে ঘর থাকি টান মারি লইয়া বাড়ি আইলে, অন্য বিয়া আজকে সেন্টার, তুই বিয়াত গেছত না নি? ওই আমার বিয়া, আমি সেন্টার থাকি ভাগি আইছি, আমি তুমার ছাড়া বাঁচতাম না। সীমা, ও কিতা করলে? তুমি তো আমারে বিপদো ফালাই দিলে। তুমি তো কুনুদিন কইছো না আমারে তুমি বালা পাও। ই কুন কাম বাড়াইলে তুমি আমার লগে, কও চাই? কুনুদিন কইছি না, কারণ আমিও বুঝতাম পারছি না যে আমি তুমারে বালা পাই। যখন দেখছি বিয়া অওয়া ঠিক অই যার, তখন আস্তে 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 বালা পাওয়াটা বাড়িয়া উঠছে। এখন তো দেখলাম আমি তুমার ছাড়া বাঁচতেও পারতাম না, সম্ভব না অন্য কেউরে মানিয়া নেওয়া। এর লাগি আমি বিয়া থাকি ভাগি আইছি। হায় রে হায়, ভাগি আইছি, ভাগি আইছি কইরায়, এখন তো আমারে বিপদো ফালাইলায়। এখন আমি কিতা করতাম কও চাই তুমি? কিতা করতাম মানে? তুমি আমার লগে এখন কুনু কুনু সেফ অও, কারণ ইখানো থাকলে ধরা খাইতাম পারি। ধরা খাইতে পারো মানে? কিতা মাত মাতো? তুমি যে আমি তুমারে লইয়া কই যাইতাম, সীমা? সুন্দর করি কইতাম যে, নয়, ট্রেন থাকি কিছু না যাও। প্লিজ, লক্ষ্মী না যাও। কিতা বুঝরায় না, আমি কিতা কইরাম, কইতে চাইরাম নি? তুমি যুদি এখন আমারে লইয়া না হরো, তে কিন্তু আমি যেলান কইরাম তুমার বাড়ির সামনে আমি আত্মহত্যা করমু। হায় রে হায়, আত্মহত্যা করলেও শেষ, চর্চা শেষ অই যাইবো নি। আমি তুমারে বালা পাই না, সুজা মাত, তুমি যেন আইছো অন্য যাও। আশ্চর্য, আমিও তো বুঝছি না কুনু সময় যে আমি তুমারে বালা পাই। এখন যেহেতু আমি বুঝতে পারছি, এটা তুমারও আস্তে আস্তে অই যাইবো। মা বাপর মুখো কালি দেওয়ার আগে, বংশর মুখো কালি দেওয়ার আগে তুমারে কইরাম, এখনো মানষে বুঝতো না, তুমি বাড়ি খানো যাও কি, জেলা আমি তো যাইতাম না। আমি যে দুই পাও দিয়া আটিয়া ইখানো দৌড়াইয়া আইছি, আমি জানি আমি কিলান আইছি। আমি ইখান থাকি তো ব্যাক অইতাম না জীবনো। তুমারে লইয়া যাইমু, আর নাইলে তুমার বাড়িত মরমু। আমি কইরাম হুনো। না, আমি যাইতাম না। হুনো, না। তুমি যদি সত্যি সত্যি আমারে বালা পাইয়া থাকো, তাইলে তুমি আমার কথা খান রাখো, তুমি যাও ইখান থাকি। কিতা কইলায় তুমি? আমি সেন্টার থাকি ভাগি আইছি, আর এখন কইরায় আমি আবার ফিরিয়া যাইতাম? জি না, ইটা সম্ভব না। এখন একটা রাস্তা খোলা আছে, আত্মহত্যা করমু। সীমা, এই আত্মহত্যা, আত্মহত্যা কইয়া কিন্তু আমারে তিনবার তুমি ঘর থাকি বার করছো, মনো আছে নি? আমি আর অত আড়ুয়া রইছি না, তুমার লগে হিরিবার আমি ভাগি যাইতাম না নি। আমি নাই, বাদে তুমি আমারে চিনো না। আগের ভাইগা যাওয়া আর এখনের ভাইগা যাওয়া অনেক ব্যবধান, কিচ্ছু বুঝো না নি তুমি? আগে ইতা করছি, আচ্ছা যাও, ইতা বাদ দেও। এখন সেন্টার থাকি ভাগি আইছি, আমি ঢং করমু নি, তুমার কিতা মনো অয়? আমার কাছে লাগের সীমা, তুমি আমারে লইয়া খেলা মেলা কররায়। হাছা করি কও, হাছা করি কও, তুমি কিতা আমারে চাইরায় নি? তুমি কিতা আমারে লইয়া ভাগতায় চাইরায় নি? হাছা, হাছা, হাছা। আর কয়বার কইতাম, কইলজা ছিড়া দেখাইলে বুঝবা না কিতা যে হাছা কইরাম? ইখান থাকি জলদি আমারে লইয়া হরো। আর নাইলে যে আইবো, আইয়া আতে নাতে ধরি লইবো, আমারে লইয়া যাইবো গিয়া। হায় রে বাবা রে, এখন আমি কই লইয়া ভাগতাম, কইন? আমার তো যাওয়ারও জাগা নাই বে। এই তোরে লইয়া আমি এখন কই যাইতাম, হে? ই কুন বিপদো ফালাস কয়দিন বাদে বাদে কছাইন, হে? এই, হাছা করি ক, আমারে লইয়া নয়া কুনু খেলা খেলাইরে নি, নয়া কুনু গেম খেলাইরে নি, না কিতা? আমার কিন্তু ডর করে, সোনা, তুই যেবায় ইচ্ছা তবায় যাগি, যাগি। আল্লাহ মাবুদ, তুমি আমার কথাটা বিশ্বাস করো না কেনে রে? আমি তুমার পাও পড়িয়া কইরাম, তুমার শরীলো ধরি কইরাম, আমার মাথা ছইয়া কইরাম, তুমার মাথা ছইয়া কইরাম, আল্লাহর কসম, আল্লাহর কিরা, আমি যেতা কইরাম সব হাছা। আমারে লইয়া ইখান থাকি হরো, আর নাইলে যে আইয়া অনো পাইলে আমরারে ধরিয়া নিবো। তোর বাপর কসম। আল্লাহ, আমার বাপর কসম। তোর মার কসম। আমার মরা মার কসম। তোর আবু গুষ্টির কসম। হাবি গুষ্টির কসম। আমারে লইয়া কুনু তোর খেলা না। কুনু খেলা টেলা না। আমারে লইয়া যাইতে চাই রে। হাছা নি। আমার আগুন ধরি লাইছে রে ভাই, আমি আগুয়াইতাম পাররাম না রে ভাই। আচ্ছা রে ভাই, আচ্ছা, তুই ওখান থেকে দিকে। ও আল্লাহ, ও আল্লাহ, আমার বউ তারে মিলাইয়া ধরে আল্লাহ, এমন বাড়ি তারা ভাই দেখো। আর যাইবার দিতাম না, ও জিবা। ও আল্লাহ রে বা। কই যাইতাম রে, ও ভাই, ও ভাই, ও আল্লাহ, ও আল্লাহ, ও জিবা। ও আল্লাহ, আল্লাহ রে বা। আমার বউ তারে আনিয়া ধরে বাবা। কই লুকাই রাখছে রে বাবা, আমার বউরে। এ রে ভাই, ও ভাই, কে? উঠ রে বাবা, উঠ। উঠ, আর মান সম্মান তুই মারিস না রে বাবা, উঠ। বন্ধ কর। বুঝলাম না। এরে ও ভাই, ই কে দামান্দর পোশাক আশাক দেখি ফিন্দো, আবার পাও ধরিয়া কান্দে, ও আব্বা আব্বা কয়, ই কে গু রে ভাই? ও ভাইসাব, অউ ফুয়ার লগে আমার ফুরির বিয়া ঠিক আছিল, অউ ফুয়াউ দামান, ইটালি তনে আইছে, ইটালির দামান। ও আব্বা, আব্বা রে বা, আমি আপনার ফুরিরে যত সোনা গয়না দিছি, দরকার অইলে আরো ডাবল দিমু। তবে আমার বউ গুতারে আনিয়া ধরো আব্বা। তো বেটা, তোর তো সোনা গয়না দিছি, আমার ফুরিরে আমি তুকাইয়া পাইরাম না, তুই আমার সোনা গয়না টেকা পয়সা দেখাইরে, আমি কুনতা বুঝলাম না। ও ভাই, অখন কিতা করতাম রে বা, কও রে বা। ও ফুত, কাইন্দো না রে বাবা, বাবা, পেরেশান অইও না রে বাবা, তুমি যেলা পেরেশান রে ফুত, তুমার হউর অলা পেরেশান, লগে আমিও পেরেশান, আর আমারে নু কিতা করছে জানো নি? আমারে ফসাদি মশা বান্ধিয়া গেছে গি রে ফুত, বুঝছি দি। আমার দেখা অইছিল রে ফুত, কিতা করমু রে বাবা? আমার আকলে মাটি খাইলিছে। অখন যুদি দেখা অয় নানি সোনার চান্দর লগে আর ছাড়াছাড়ি নাই। বাবা, বাবা, তাইনর লগে দেখা অইছে আপনার ফুরির। তাইন আটাইলে না রে। তাইন কিতা চিনইন না রে, চিনইন না রে। আহা, তাইন বুড়া মানুষ রে বা, চকুত ছাতা পড়ি গেছে, কত কম দেখাইলে লাগে। ও চাচা রে বা, কেনে আটকাই রাখলায় না রে বা চাচা? বাবা রে, কিলা চিনতাম রে ফুত কও চাই। আমার লগে হাকম খান ফার অইয়া দরিয়া এক ধাক্কা দেখাইছে না, আর আমি ফসি, আর যদি সিলকানি পড়ছে না, আর চকুর মাঝে চাকা দেখা, চাকা দেখা, আমি ঠার করতাম পারছি না। চিনিমিনি লাগছে যে আমি চিনরাম, কিন্তু আমি পুরা ঠার করতাম পারছি না রে। যদি জানতাম আমার ইরন ভাইর ফুরি নায়নি, যাইতে দিলাম না। ও চাচা, চাচা রে বা, কিতা কইলা আপনে? চাটা পড়ি। আপনার চোখো চাটা পড়ছে। এই, এই, তুই মুরব্বি মানুষ, তুই ইতা বুঝস না নি বে? আবে কে, আবে কে, আব্বা? আবে কিতা বেটা? আমার কত বড়, আমার ভাই, তুই ইয়া বেটা, চকুর মাঝে ধরিলে আমি কুন্তা বুঝলাম না। সরি রে বা চাচা, তুমি কেনে আটাইলা না রে বা চাচা? আরে কথা কও। আরে বাবা, মনে কিচ্ছু কইতো না। আমার তো ওই যে পাগলামি বন্ধ কর বেটা, তুই ওখানে রাস্তা কাউরে ফুলাইবে কিনা? ও সীমা। বল রে বাবা, সীমা, তুই ওরে বাবা, আমার ইজ্জত খান রাখ, আমার ইজ্জত খান রাখ, মাইনষে বুলে, এমনে তো মাইনষে বুলে। ইজ্জত হারাইতে আব্বা। ইয়া, ইয়া, ইয়া। ভাইজি, আমার গেছে লাগে নায়নি, ই নৌশার মাথার মাঝে সমস্যা আছে। বালা করছস রে ভাই, ফুরি বিয়া দিছস না। এর লাগি তো আল্লায় যেখান করইন নায়নি, আসল রে ভাই, বালা লাগি করইন, পাগল মাথাত ছাট আছে। ও চাচা, চাচা রে বা, তুমি কিতা কইরা? আমি পাগল নি? আমার মাথাত ছাট আছে নি? ঠিক আছে রে বা চাচা, আমার মাথাত ছাট আছে। কইলিমু তুমারে, কইলিমু, আমার সীমারে বার করি দেও, সীমারে বার করি দেও, বুড়া, বুড়া আটকাইলো না। এই বুড়া আটকাইলো না কেনে রে? ইরন রে, ভাই রে, ফুরি বিয়া দিছস না, ভালা অইছে রে ভাই। আমার গেছে পুরা মতে একবারে মুখস্থ, ই ফুয়ার মাথাত সমস্যা আছে, বালা করছস। ও ভাই, আমি তো আগে জানি না, অখন তো দেখরাম হাছাউ ফুয়ার মাথাত ছিট আছে। না, আমার ফুরিরে বুঝি দিল, আর ও বুঝিয়া ভাগি গেল, আমি তো কুন্তা চিন্তা করি পাইরাম না। হ্যাঁ? বালা করছস, বুঝছি না, বুঝছি না, বিয়া কর, বুঝছি না, বিয়া দিবার ব্যবস্থা করিস না। ও বেটা, তাহলে তুমি এক রাস্তা বাই গিয়া তুকাও, আমরা আর এক রাস্তা বিয়া তুকাই, যাও। ওই, ওই, তুকাইয়া বার করি আগে, বাদে পাইমুনে। চাচা, ও চাচা, কিতা কইলা তুমি? আমি আরো বার যাইতাম। হ্যাঁ? আমি পাগল। ও আব্বা, আব্বারে বাবু চলে যাই, কিতা কইলা? আমি বুঝি পাগল। আরে পাগল না, পাগল না, তোমারে অখান কইছি, তুমি এক রাস্তা বায় তুকাও, আমরা এক রাস্তা বায় তুকাই। তুকাইয়া তো বার করতে অইবো না নি ফুড়িরে। জি না, আব্বা জান, আমি অত বেকুব না, অত বেকুব না। আমার সীমারে তো ইয়া, আপনারা জানিতাম। আমি চাচার লগ ছাড়তাম না, চাচা যেবায় যাইবো, বায় যাইবো। আমার সীমারে চাচায় বার করি দিতে। ও বাবা, তিনোজন এক বায় গেলে কামে আইবো নি, তুমি এক বায় যাও আর আমি ভাইরে লইয়া এক বায় যাই। আরে বা, ইতা কইয়া আমারে বুঝ দেইন না। আগে খাইছি দুইটা জুতার বাড়ি, অখন খালি চাইরটা খাইমু, চাইরটা খাইমু, চাইরটা খাইমু। তবে আমার সীমার লগ না পাইয়া আমি কিন্তু আপনারার লগ ছাড়তাম না। ওই জন, ই জন যে ই পাগল অখন ফরাইছে কিলা রে, পাগল অগু ফরারে কুনু বাইদি, আমরা বাগি, আমার জানো হইফত উঠি গেছে রে ভাই, ই পাগল অনে ছুটাইয়া কিলা যাইতায়, অখান চিন্তা করো। ও পুত, তুমি অখন যাওগি, দেখি আমি ফুড়িরে নি তুকাইয়া পাই, আমার ভাইরে লইয়া তো আমি যাইরাম তুকানিত। আর আখতুক তো অইগেছে বেটা, তে আর অসুবিধা কিতা? তুমি যাওগি অখন, আগে তুকাইয়া বার করি রে পুত ফুড়িরে, বাদে তুমি আইবায়। আব্বা, ও আব্বা, ইখান আপনে কিতা কইলা? আমি যাইতাম গি নি? যাইতাম গি নি, আব্বা? ও আব্বা, ও জুতাখান লও রে বা। ও জুতাখান আতো লও। লইয়া ইচ্ছা মতো আমারে পিটাও, ও ভাই পিটাও, ও ভাই পিটাও, যেমনে মজা পিটাও। তবে তোমার তার লগ ছাড়ার কথা কই না। তোমার তার আমি এ কি সমস্যা করলাম ভাই, নমাজ ছাড়াইতে গেছি, ও রোজা গলাত পড়লাম। রোজা করার নাই, ভালো করিলাম, রাখিলাম রোজা। আচ্ছা, যাই হোক, করো, করো, করো। বাবা, ও জিবা রে। কই যিতে, উবা, কই যিতে? তোর আল্লাহর দোহাই দিয়া কইরাম, তুই আমরার রাস্তা খান্তা ছাড়। ঘটনা অইছে কিতা হুন, সীমায় আমারে খুব বেশি বালা পায়। কেন আমি জানতাম না, তাইও জানতো না। এখন সেন্টারো গিয়া বইছে খালি মইন, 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 মইন করের, বুঝছইন? এখন সেন্টার থাকি বাগিয়া আইছে। ও ভাই রে ভাই, আমার মনে তসবি জপা শুরু করি দিছে। এর লাগি আমি সেন্টার থাকি বাগিয়া আইছি। তুই আর পথখান আটকাইস না, আমরা যাইতে দে, সোনা ভাই নু। আরে, আমি বাড়ি থাকি লইয়া বার অইছি। এখন যদি আমার বাড়ি থাকি তার যদি খবর পাই যে আমার বাড়ি ঘর জ্বালাই দিবো, তারা বাবা, তারা সোনা ভাই। এই মইন, ইনো তো নিশ্চয়ই একটা গাফলা আছে। আমি তো জীবনে দেখলাম না বে, সীমায় তোরে বালা পায়, আর সীমায় তোরে বিয়া করতো। আজকে ইনো তোরে সেন্টার থাকি বাগিয়া আইলো তোর লাগি, আর তুই লইয়া যারে গি, বিষয়টা কিতা কছ চাইন? ও ভাই, তুই যেখান ধরছস, অখান আমিও ধরছি। বুঝছস নি? কুনুদিন তো আমারে কইলো না তাই বালা পায়। এখন কিতা করতাম? সেন্টার থাকি যেহেতু বাগিয়া আইছে, আমার তাইর মা বাপ হকলটি তোর কিরা কসম খাইছে, আল্লাহর কসম খাইছে, এখন কয় তাই আমারে ছাড়া বাঁচতো না। এখন একটু সেভ করাত লইয়া যাইরাম, যে একদিকে সেভ করি না কিতা? ওই, ওই, আমিও কইতাম পারি না কুন সময় যে আমি মানুষটারে বালা পাইলাইছি। ও হাসান ভাই, আমরার রাস্তাটা ছাড়ো, আর নাইলে আমরার লগে সাক্ষী অইবার লাগি চলো, কিন্তু আটকাইও না রে বা, আমার আর সহ্য অর না। এই, এই সাক্ষী মানে? এই মইনুদ্দিন, তুই অখন ইগুরে লইয়া কই যিতে? যাইতাম মানে ভাই, পয়লা তো তাইরে আমার বৈধ করতে অইবো। পয়লা যাইমু কোর্টো গিয়া কোর্ট ম্যারেজ করমু, এরপরে আমার বইনর বাড়ি নাইলে লইয়া যাইমু। এর চাইতে আমার সেফ জোন কুনু কারণ নাই রে বা। ইয়া আল্লাহ, তুমি দেখি তানরে সবতা কইলিরায়, তাইন কিতা তুমার অলান বিশ্বস্ত মানুষ নি? সবতা কইও না, হেষে যদি তারারে লইয়া তুমার বইনর বাড়ি যাইন গি, তো কিতা করবায়? না, না, যাইতাম না, যাইতাম না। এক কাম কর মইন, যা, পয়লা বৈধ কর। কুনু দরকার লাগলে আমারে কইস। তোর এখান কথা কই দে। কথা কই দে। আমার মুখ থাকি আসলে ফুটকিয়া বার অই গেছে, বইনর বাড়ি। আমার বইনর বাড়ি যাওয়ার জাগা, ইখান ছাড়া আমার যাওয়ার জাগা অইলো না। সোনা ভাই, তুই অন্য কুনু ফন্দি পাতিস না রে বা। তুই আমারে বিশ্বাস করস না? করি রে বা। ও বিশ্বাসো থাকি যাইস। যেহেতু তুমরা কই দিছো ভাঙ্গিয়া, যাও, আমার পুরা সমর্থন আছে তুমরার। আমার বাপে যদি পায়, তার বাপে যদি পায়, কেউ যদি পায়, ভুলেও কইস দেখছস না। আরে পাগল, আমি তোর লগেও বেইমানি করমু নি, তোর একটা মনে অয় নি? তোর লগে দেখা অইছে নি তারার মাঝে? ওই, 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 ওই যে পাগলা দামান এগু, পাগলর লান আস্তা গাঁও তুকার। আমি আখতা দেক্কা খাইছি আমি, কইলাম, "এই, তুই কি করে? তুই ইলা দৌড়স কেনে? তুই কই থাকি বাগি আইছস?" কয়, "আমার বউ বাগি গেছে, অলা অলা।" বাদে কয়, "হিরণ মিয়ার ফুড়ি বুলে।" ইয়া মাবুদে রে, দামান দুদামান বারাই গেছে আমারে তুকানিত, তুমি কিতা কররায়? এখন ইনো উবাই রইছো নি, ইনো আর উবাইয়া সময় নষ্ট করো না, আইও আমরা যাইগি। ওই, ওই, ও ভাই হাসান, আমার ইখানো কিতা উবানি সেইভ অইবো নি মনো করস? না যাইতাম কি, আমি যাইগি রে বা, আমারে ছাড়ি দে। না, না, ই কিতা কস? সকাল যা, যত সকাল পারবে, গাঁও ছাড়। এখন ট্রেনর সময় পাইবো নি? ট্রেন পাইবে, ট্রেন পাইবে। ট্রেন পাইলে 12টা বাজছে না, যা। দূর, আটো তুমি, জলদি। যা, আল্লাহর হাওলা, যা। আব্বা রে বা, আপনে আমার মান সম্মানটা লইয়া খেলা ঠিক অইছে না রে বা, আব্বা। আমি কুনতা বুঝলাম না, তুমার মান সম্মান লইয়া আমি কিতা খেলা করলাম? অউ তো কথা ভাই, ও কিতা তুমি মাত মাতে। না বেটা, ইটা কিতা মাতো রে? তুমার মান সম্মান লইয়া খেলা মেলা করাতে, তার মান সম্মান লইয়া কে খেলে? ও চাচা, তুমি কিতা করে বা চাচা? আমার মান সম্মান লইয়া খেলা করছো, অত বড় কলঙ্ক। তান ফুরি গেছে গি বা, তান মান সম্মানো কত বড় আঘাত অইছে, দেশে গেছে, কুটুমে গেছে, আইয়া সেন্টার ভরিত আছইন, বাইরে গেছে। কেন তার মান সম্মান গেছে না নি? ও চাচা, তাইনর ফুরি না, আমার বউ, আমার বউ। ও হুনা চাই, আল্লাহ মাত। বুঝলাম না। বেটার ফুরি, বেটার কইলজা জ্বলিয়া আংরা অই যার, মান সম্মান মুখা চাইয়া বেচারা মরতে বাধ্য অই যার, আর তাইন আইয়া কইতা কি যে উড়িয়া আইয়া জুড়িয়া বইতা চাইরা। মাই থাকি মাসির দরদ বেশি নি বেটা, ইতা কি জাত মাত মাতো তুমি, হি? ভাইসাব, উবা রে বা, উবা। ও বেটা, তুমি কিতা কইতা চাইরায় আমারে খুলিয়া কও চাই। তিন কবুল কইলায়, এরকম তুমি মালিক অই গেলায়, আমি কুনতা বুঝলাম না। আমার মান সম্মান ইজ্জত লইয়া টানাটানি, আর অখন তুমি আরো মাইক দিয়া অ্যানাউন্স করি মাইনষরে হুনাইরায়। আমি যত কই বন্ধ করো, বন্ধ করো, তুমি আরো দেখি বাড়ি যাও, আমি কুনতা বুঝলাম না। তুমি কিতা চাও অখান ক্লিয়ার করি আমারে কও। আব্বা রে বা, আমি কিতা কইতাম চাইরাম তুমি বুঝরায় না নি? তুমার ফুরির যুদি অইন্য ফুয়ার লগে লাইন আছলো বা, তে ইখানতা কেনে আমারে কইলায় না? আমারে কেনে আশির পাত্র বানাইলায় কও চাইন? সোনা গয়না দিতে তো কম দিছি না। ওবা, আমার ফুরির যে অইন্য মাইনষর লগে লাইন আছিল, ইখান তুমারে কে কইলো? আমি কুনতা বুঝলাম না। তুমি দেখি অখন আমার নামে আরো কলঙ্ক রটাইলিরায়। ও ভাই, হুনরায় নি বা কিতা কয় বেটায়? এরে হুনো, মুখ সামলাইয়া মাতো কইলাম। এমনেউ আমার জান জ্বলিয়া আংরা অই যার, আর তুমি আর আগুন দিরায় নি তলেদি। ও ভাই, ভাই, ইরন রে, ই ফুয়া পাগল অইলে কিতা অইবো? জাতে মাতার তালে ঠিক আছে। ইখান তো রে ভাই, খালি ই ফুয়ায় নায়। ইখান যেতায়উ কইবো যে সেন্টার তনে কইন্যা ভাগি গেছে, তে তো নিশ্চিত কেউর লগে না কেউর লগে কুনু যোগাযোগ আছে, কুনু বাইল আছে। আর না তো এমনে এমনে যাইতো নায় রে ভাই। কথা বেজার অইও না ভাই, কিতা কইতাম। হুনো মুরব্বি, আপনার ফুরির যুদি আরক ফুয়ার লগে লাইন আছলো, ইখানতা কেনে আমারে আগে কইলা না? আমার লগে অত বড় বেইমানি। মুরব্বি ঠিক কইছইন। এরে রে বা হুনো, কইলাম নু তুমারে ই মাতটাও তুমি মাততায় না। আমি তো বুঝবাইরাম অখন আমার ফুরি কিতার লাগি ভাগছে। ও তুমার কারণে ভাগছে। তুমি তো মনো করছিলা মনো কর সামান্য মাথা ঠিক। অখন তো দেখি তুমি আস্তা একটা পাগল। আব্বা! এ বেটা, এ কিতা কইলা? আমি পাগল! আমি মেন্টাল! আমি পাগল! আমি মেন্টাল! আমার বউ গেছে, আমি বুঝলাম আপনে আমারে মেন্টাল কইরা। আমারে মেন্টাল কইরা, কুন আস্তাতে কইলা? আপনে যুদি আমার হউর না অইতা, হউর না অইতা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও দাদা। বুঝো, বুঝো, আরে, আরে, আরে। ইয়া আল্লাহ, তুমার গাইবি থাকি রে ভাই, ই বাইচ্চাটারে তুমি শান্তি করো। ও ভাই, ও আতাও, আতাও, আতাইয়া দেখো, ঠিক নি করতায় পারো। আমার তো মান সম্মানের একেবারে উপরে উঠি গেছে। অখন এ বেটায় আমার মান সম্মান মারিলিবো, যাও এক জারা আছিল। মাইনষর গেছে তো মুখ লুকাইয়া আটরামু, অখন তো দেখি আর আটতামু পারতাম নায়। ওই, ওই, ও বেটা, ও ফুত। মনো কুনতা নিন না জান, আমি আপনারে এখান কথা কইতাম, হুনউক্কা বালা করি। আপনে বাড়িত যাউক্কা গি রে ফুত, যাউক্কা গি। আর আমরা ফুরিরে নাইনি বালা করি তুকাইয়া, আইনা নাইনি আপনারে আমরা বাড়িত খবর দিমুনে। দরকার অয় মানুষ পাঠাইয়া আপনারে আমরা আনাইমু না। আপনে যাউক্কা গি, কান্দইন না জান, পেরেশান অইন না জান, রাস্তা মাথা ঘুরাইয়া পড়ি যিবা। আমরা ফুরি জানে। চাচা রে বা, আমার রে বা, বাবার যে তুমি রে বা। তুমার, এ বাবা, কি জানে? তুমার দুইটা পাও ধরি যাইবার কথা কইও না। দরকার অয় আমার বউ লইয়া যাইবো। বউরে না পাইলে আব্বারে লইয়া যাইবো। ও বেটা, ইটা কি জাত মাত মাতো বে, বাটি মাত, তুমার হরিয়া নিয়া কিতা কথা বেটা? আমি বুঝি না রে বাবা, তুমি বিল বেটা সারি ফালাই দিছো বেটা। তুমি আমি মুরব্বি বেটা, আমার গালো আগে তুমি বিদ্যা দিলায়। ঠিক আছে। আচ্ছা রে বাবা, আয়, আয়, তোর লগে যেতু মাতমু, অতু আমার লস অইবো। আয় দেখি গা, ফুরি গুরি তুকাইয়া বার করি আগে। চলো ভাই, এর লগে মাতিয়া আর কুনু লাভ নাই। বেটারে মাতিয়া আর বুঝাইতা পারতা নায়। বেটায় খালি বেটার খানউ বুঝে, আমার খান তো আর বুঝে না। আমার যে ইজ্জত সম্মান, সবতা ধুলাসাই দি, ইখান তো বেটায় বুঝে না। ও ভাই, তে খাড়াইতা লাগে না, আউতে। ইনো তো তুমার লইয়া থাকার লাগি যাইরাম, যত জীবন মনো করো থাকমু, আমার বইনর বাড়ি যাইরাম, আপন মার পেটর বইনর যাইরাম, ইনো আমারে খেদানির কুনু প্রশ্ন অয় না। দেখো, বাদে যুদি তুমার বইনে জাগা দেইন না, তো কিতা করবায়? ওরে বাবা রে, আমার বইনে জাগা দিবা, দিবা, 101 বার দিবা। দরকার ধরি আমার বইনে তান রুম দিয়া তাইন অইন্য কানো যাইবা গি। আমার বইনর লগে অতটুকু আমার আন্তরিকতা, আমার বইনে আমারে কিলা বালা পাইন ইখান তুমারে তুমি গেলে বুঝবায়, ইলা কইয়া বুঝাইতাম পারতাম না। দেখো, লম্বা লম্বা মাতিরায়, বাদে যেন বইনে বেইমানি করইন না। বইনে বেইমানি কেনে করতা? আচ্ছা, ইটা বাদ দেও, তুমার বইনর বাড়িত কে কে থাকইন? আমার বইনর বাড়িত থাকইন খালি আমার বইন, আর কেউ থাকইন না। আর আমার যে দুলাভাই, দুলাভাই তো বাজারো থাকইন, তাইন তো আইন রাইতো। অখন গেলে খালি বইনরে পাইমু। ও, এখান মাত মাতলায় নি? যুদি বিদেশ থাকতা এক কথা, আমার বইন একলা থাকইন, থাকইন তো দুলাভাই বাজারো রাতে তো আইবা। এই, লাগা করাই না, অখন হনো থাকতা পারবা গিয়া, তারা দুলাভাই তারা হনো থাকতা পারবা। আমরারে তান ঘর দিবা, সুজা মাত, তোর অত সমস্যা নাই, তোর বেশি সমস্যা অইলে তুই যাগি। না, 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 আমার কুনু সমস্যা নাই, তুমি যেলান কইবা অলান। যাই। তুমি, আও। আয়। ও জিমা। তুমি কিতা কইরা আইছলায়? আব্বা রে বা, না কইয়া পারাম না রে বা, আব্বা। কত বড় বেইমানি। কত বড় বেইমানি। কইন্যা তুকাইয়া পাইছো না নি এবো? না রে ভাই, পাইছি না রে ভাই। তুমার চউখো পড়ছে নি, কুনুবা যাইতে দেখছো নি? দেখছি, দেখছি, আমার চউখো পড়ছে, তবে পাইতায় নায়, জাগা মতো গেছে গি। মানে কিতা রে হাসান, তুই দেখি আমার ফুরি দামান্দর লগে ইয়ার্কি মারছ? আর জাগা মতো গেছে গি, ইতা কিতা কস? ও বা হিরণ চাচা, তোমার ফুরির দামান তো আমার দুলাভাই অয়। বেটার লগে আমি ঢং করতাম না, কে ঢং করতো? তে যাও, ঢং জাগা মতোউ করছে। আমি তো মনো করছিলাম বলে এমনে এমনে কর কিবা না, হাছাউ কইরো যে দেখিলিছে সাক্ষাৎ অইগেছে, অখন দেখিয়া না হে ঢং করে দুলাভাই হিসাবে। আচ্ছা রে, হাছাউ ঢং করানি না, চকুত পড়ছে তোমার? ও বা, ঢঙ্গর জাগাত ঢং আছে, তবে আমার লগে দেখা অইছে, এমন এক মানষর লগে দেখা অইছে, আমি কইতে পারতাম না। হ্যাঁ? ইতা কিতা মাতছ? আধা আবাদা কুচ্চা কইলে করে তুই কিতা অইলো? আমার দলের আমার কিতা অইছে আমি জানি। কার লগে দেখছস রে পুত, ক চাই? ও চাচা, চাচা রে বা, আমার মনো অয় রে বা চাচা, হাছা কথা কয়, যেমনে পারো রে বা তারে কথাখান বার করাও, কথাখান বার করাও, কুনো দেখছত রে ভাই। আচ্ছা, রাখুক, আপনে দম লউক্কা, আমি জিকাই যাই। ও বেটা, ও পুত, মানষর মান ইজ্জত লইয়া রে পুত ঢং করার সময় অয় না। মানষর মান খান্তি, হায়াত ইজ্জত লইয়া নায় নি, হায়াত মউত লইয়া নায় নি, ইতা ঢং করা ঠিক নায় রে পুত। দেখউক্কা, তান একটা সম্মান, তোমার চাচারও একটা সম্মান, একটা মান ইজ্জতর আশয় বিষয় আছে। আপনে হাছাউ যে দেখিয়া থাকইন, কেনে দেখিয়া থাকইন, কার লগে দেখিয়া আইছইন, অখান থাকি একটা বাতাইয়া কও রে বাপু। তোমার কথা কইতাম না একটা। না রে বা চাচা, দেখা অইছে ঠিক, তবে আমি কইতে পারতাম না, তার লগে আমি বেইমানি করতে পারতাম না। ও বেটা, তুমি বেইমানি করতে পারতা না, ইখান ঠিক আছে, কিন্তু আমার যে সেন্টার ভরা মানুষ, মান ইজ্জত বলতে কুন্তা রইতো না। ও চাচা, অউ গাউর একটা ফুয়া, কিন্তু তার লগে আমি বেইমানি করতে পারতাম না, অউ গাউর একটা ফুয়ার লগে আমি দেখছি। ভাই রে, তোর পাও ধরি রে ভাই, আমারে লইয়া যা রে ভাই। আর বল কথা লইয়া যা রে ভাই, তোর পাও ধরি। ও পুত, দেখো রে বাবা, বেটা গুতা নাই, ও ফুরির নাম ধরতে ধরতে একেবারে মাথার সমস্যা আছে, বুঝছো নি? খালি উল্টা পাল্টা কররা আর উল্টা পাল্টা মাতরা সন্ধ্যারে পুত। বাবা, তোমার আল্লার দোয়াই দিরাম, কেনে দেখছো রে পুত? কইলাও, মান খান্তি খান বাঁচাও রে বাবা। চাচা, আমি কইতে পারতাম না, আমি বেইমানি করতে পারতাম না। ভাই রে বা, কইলা রে বা ভাই, তুই বালা নে রে বা ভাই। কই দেখছো রে বা ভাই, আমারে কইলা রে বা, আমি তোমার ছোট ভাইর লাখান রে ভাই। দেখছো তো সকালবেলা তোমার লগে দেখা অইছে রে ভাই, কি যাচ্ছে রে জালির ভিতরে আমি রে বা ভাই। ও ভাই, কইলা রে ভাই, কইলা বা ভাই, কইলা, কইলা। বাবু, বাবা রে, তোমার আল্লার দোয়াই দি, মানষর বিপদর সময় নায় দি, ঢং করিও না, লুকালুকি করিও না। আধা গলাত আর আধা পেটর তলাত রাখিও না রে পুত, তোমার আল্লার দোয়াই দিয়া কইরাম, কইলাও রে পুত, ভালা অইবো, দোয়াও করমু বেটা, উপকারও করবায়। ও বেটা হাসান, তুই কইরে আমরা গাউর ফুয়া, আমি তো তোর গাউর চাচা নায় রে বা। আমার ইজ্জত সম্মানে দি একবার তা চা রে বা, একবার তা কই দেখছস বা। তোমার নাম কইতাম না, তোমার নাম গোপন থাকবো, আমরা ধরাও দিতাম না, তুমি কইছো হলি। চাচা রে বা, অখন তো দেখরাম আপনার অবস্থা পুরা খারাপ। ইবায়দি আমি যে মানুষটারে কথা দিয়া আইছি, ই মানুষটার কথা যুদি আমি কইলাই, তার টাইন আমি বেইমান অইমু। অখন আমি যাইতাম কুনবায়দি চাচা? বাবা রে, হুনো, চাচায় বুঝাই তোমারে। তুমি কুনুবায় যাওয়া লাগতো নায়, কেউর পক্ষে লওয়া লাগতো না, কেউর বিপক্ষে লওয়া লাগতো না। একমাত্র চিন্তা করো, তোমার জন্ম কুনানো, অউ গাঁও। আর ফুরিগুতা কুনানোর, অউ গাঁও। তোমার লগে কিতা, তোমার চাচা ঘরর বইন। তুমি অউ গাঁওর বদনাম চাওনি রটিত, গঠিত মানষে হুনতো। কখনো নায়। নিজর গাঁওর বদনাম তুমি বার করার চেষ্টা করিও না। তুমি একবার গাঁওর ইজ্জতর কাছে নানি, অউ ফুরিগুতা কুনান আছে কইলাও রে। ও বাবা, আমি তোমার বাপর বয়সী রে বা। আর তোমার বাপর লগে একলগে শিয়ান অইছি রে বা। আমি তোমার বাপর লাখান অইয়া তোমার গেছে হাত জোড় কররাম রে বা পুত। একবার তা কও আমার ফুরিগু কই আছে। আর যুদি না কও রে পুত, আমার কুনু পথ নাই, ইজ্জত সম্মান যুদি আমার বাঁচে না, তে ই জীবন আর আমি রাখিয়া কিতা করতাম? আমি আত্মহত্যা করমু রে বাবা। সেন্টার ভরা মানুষ, আমি যাইতাম পারলাম না। ভাই রে বা, আমরা অতটা মানুষে তোমারে বুঝাইরাম রে বা ভাই, তোমার পাও পর্যন্ত ধরছি রে বা ভাই, শেষবারর মতো কইরাম রে ভাই, দরকার অইলে আবার পাও ধরমু রে বা ভাই, তোমার ঠিকানাটা ধরো বা ভাই, ই বউর লাগি আমার মান সম্মান সবতা শেষ অইযিবো। আচ্ছা, আচ্ছা, কান্দিও না ভাই। চাচা, আমি কইরাম, তোমার ফুরিরে আমি মইনর লগে দেখছি, তবে ইনো মইনর কুনু দুষ নাই। তোমার ফুরি মইনর বাড়িত গেছে, গিয়া মইনরে লইয়া বারইছে। ইনো মইনর কুনু দুষ নাই। তোমার ফুরিয়ে কইছে মইনরে বালা পায়। হাছা কইরা নি? ও বাবা। চাচা, হাছা। ইতা, ও ভাই। ইতা হাছাই বাজি কাউরে কইছিলাম নি তোমারে আমি যে ফুরিয়ে কাউরে বালা পায় নি, মনো আছে নি, তদন্ত করো, জিজ্ঞাসা করো, হবুতা নিয়া দে। অখন গাইবি তো না আওয়াজ আইছে, হুনছো নি? ও ভাই, কর মইনে। বাবা! আব্বা রে বা! অত বড় বেইমানি আমার লগে কিলা করলা? আমি আগে কইতাম না নি, কইতাম না নি, আপনার ফুরির কেউর লগে সম্পর্ক আছে। আমার সর্বনাশ করিলিছে, আমার নিষ্ট করিলিছে। ও আল্লাহ। ইতা একবার তা জিজ্ঞাসা করা দরকার আছিল না নি? হুনার দরকার আছিল না নি? যে ফুরিয়ে কেউরে বালা পায় কি না? ও ভাই, তোমারে তো আমি আগেও কইছি, অখনো কইরাম। আমার ফুরিয়ে কুনুদিন মইনরে বালা পায় না। অখন যে আখতা ধরি মইনর নাম কইলা, আমি তো কুনু চিন্তা করি পাই না। আমি যুদি জানতাম যে মইনরে বালা পায়, তো অসুবিধা কিতা আছে? মইনর গেছে তো আমি বিয়া দিলাইলাম নে। অইছে না, তোমার ফুরিয়ে বালা পায়, মইনে বালা পায় না। কিতা কইছে ফুয়ায়? যেখানো কুনু দুষ নাই, মইনর ফুরিয়ে গিয়া কইছে যে, "আমি তোরে বালা পাই, তোরে ছাড়া বাঁচতাম না।" কিতা কয়? বালা না পাইলে ফুরিয়ে ফুয়ারে কয় কিলা ইতা কথা? তো এর লাগি তো কইরাম যে আমি জানি না বা, আমার ফুরির কিছু কুনুদিন তার মাত শুনছি না, তারেও দেখছি না আমার বাড়িত। এ বেটা, এই, অখন তারারে কুয়ানো থইয়া আইছস, কুনানো থইয়া আইছস, নিয়া যাও, তুই দেখছস, কছাই। ইখান কইমু পরে চাচা, তবে আগে একটা কথা, মইনে কিন্তু তুমার ফুরিরে বালা পায় না, তুমার ফুরিয়ে কিন্তু মইনরে বালা পায়। সেন্টার থাকি কিন্তু তুমার ফুরি ভাগি আইছে মইনর লাগি। মইনে রাজি অইছে না, কিন্তু তুমার ফুরিয়ে হুমকি দিছে, যুদি মইনে বিয়া না করে, তাইলে কিন্তু হে তাই আত্মহত্যা করবো। ও আব্বা, অখন আপনে কিতা কইবা? অখন কিতা কইবা রে আব্বা? আদরের আব্বা, অখন জানো, আমার কপাল আরো কয়টা ভালো। ও শিবারে আমার সবটা দিয়া, সবটা দিয়া বিয়া করছি। কত শখ করছি বাড়িত লইয়া দিতাম, কত শখ করছি বাড়িত লইয়া দিতাম রে বাবা। ও ভাইসাব, তুমারে বালা পায় না, মইনরে বালা পায়। এক কাম করো, আমারে নিয়া আমার বাপর বাড়ি দিয়াইও। আমার বাপর লাগি আমার জানে টানে, আমারে জানো কিতা কিতা করে, আমারে আমার বাপর বাড়ি নিয়া দিয়াও। এই সীমা, তুই কিতা পাগল অই গেছত নি? পাগল অই গেছত তুই? তোর বাপর সামনে যদি আমি এখন যাই, তোর বাপে মনে করস নি আমারে আস্তা রাখবো, আমারে টুকরা টুকরা করি নদীত ভাসাই দিব, সুজা মাত। আমারে আর যেতা থাকো, তোর বাপর সামনে আমারে যাইতে কইস না, আমি পারতাম না। তে তুমি তুমার থাকো, আমি ইনো থাকরাম না, আমার ইনো ভালা লাগে না, আমি যাইরাম গিয়া। তুমি যাইরাম গি কইলে তো অইতো নায়, কেনে আফায় আমারে থইয়া গেছইন চাবি উবি হকলতা দিয়া, দুলাভাইরে আনা গেছইন, দুলাভাই আউক্কা, আইয়ারলে আপনারে এক জাগা লইবা নে, দুলাভাই ইনো রাখতা নায়, আমি বুঝরাম, আপনারে অন্য জাগাত লইবা। না, এই আমার জানো অশান্তি করে, আমার কাছে লাগে এখন কেউ আইবো, এখন কেউ আইবো। তুমি কিতা আমার লইয়া ঢং কররায়? না। তে তুমি ঢং যখন করো না, তে এখন আমি ইনো মাত্র আইয়া ঢুকছি, তুমি ঢুকতে বাড়িয়া যাইতায় কি বুঝলাম না। কালকে যাইবা, যাই যাইমু নে কালকে। কিতা তুমি কালকে কইরায়? আমি এখন যাইতাম, এই মুহূর্তে যাইতাম, এখন যাইতাম। পাগলর বাইচ্চারে লইয়া তো দেখরাম আমি আরো বিপদো পড়ছি। এই পাগলামি হকল জাগাত করস নি? একেবারে দাঁতত সবটি ফালাই দিমু জানোস নি, ছড়াইয়া। যেবলা মনে কয় যেতা না রে। পাগলামি হকল করস নি আমার লগে, হ্যাঁ? তুমি তো কইছো জীবনে আমার লগে খারাপ ব্যবহার করতায় না, তুমি ইবা শুরু করি দিছো নি আমার লগে। ইচ্ছা মতো কান্দ, কান্দি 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 অনো ঘুমাই যা। দয়া করি আমারে ইন থাকি যাওয়ার কথা কইস না। আমার ই জাগা ছাড়া যাওয়ার জাগা নাই, আল্লার ওয়াস্তে মানে মাফ কর। তুই তোর গেলে থাকি। আমি ইনো একলা যাইমু কিলা, আমি কুন্তা চিনি নি? তুমি আমারে কুন কুয়াতে হারাইছো, আইতে সময় যে রাস্তা দিয়া আঙ্গা বাঙ্গা লইয়া আইছো, আমি ইতা ভুলিও গেছি, আমার মনো নাই। আমারে লইয়া যাও গিয়া, বালায় বালায় কইরাম। আমি কুন কুয়াত আনি হারাইছি মানে? অয়। কেনে তুমি দেখছো না নি কুন জাগা, কুন বায়দি, কুন রাস্তা বায়দি লইয়া আইছি? না, কুন বায়দি লইয়া আইছো, আমি কুন এই, বঙ্গে করিস না, যাইছো, বাড়ি থাকি, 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 যা, হ। মিজাজ খারাপ করে, তুই আমি বারবার কইছি আমি আইতাম না, আইতাম না, তুই আমারে জুরে লইয়া আইছো। জুরে কইছি তো আমার লাগি তো, আমার লাগি যদি অত মায়া তো, অত মায়া তো সেন্টার থাকি ভাগি আইলে, তে এখন কষ্ট না যাইতে কি রিবা? আমার লগে ইলা ব্যবহার করিও না, কইলাম, আমার ডর করে। আমি যাইতাম পারতাম না, ওগুলো থাকছি আমি যাইতাম। না, তুমি উঠো। না, না, রে, আমি রাস্তা চিনি না, উঠো না। ফেন ফেন করিস না, ফেন ফেন করিস না, রিবা। আচ্ছা, আচ্ছা, হাউ খাইও না, চিনি খাইও না। ওরা বানাও। আপনার কাছে বাস, ওই তো শেষ কমে গেছে, অত সময় ভাগাইয়া ঠকাইয়া একবারে হেরান অই গেলাই। আচ্ছা, শুনো, এই, আরো, আরো। ইকু আকায় আমরারে উপহার করছে। ইকু আমরারে বাতাইয়া দিছে যে ফুরি কুনানো আছে। আমার গেছে লাগে কিনা জানো? ফুয়ারে কাম নাই, হাউ ফুয়ার গেছে বেজাবানি কারবার, আর কাম নাই বেটারে বেইমান বানাইবা, আর কালা করবা। বেটা যাউক আগে। ভাই, তুমি ঠিক কথা কইছো। ই ফুয়ায় আমরার উপকার করছে। আর যুদি মইনের সামনে তারে নিয়া যাই, তে তো মইনে তারে দোষারোপ করবো। যুদি পরে একলা পায় মইনে তারে, তে তারে মারতেও পারে। আব্বা রে বা, ভাইরে একলা ছাড়ইন না যেন। তাইন আপাতত আগে আপনারে ঘর খান চিনাইয়া দেউক্কা, এর বাদে ছাড়ইন যেন। ও বেটা, ঘর চিনার আগে কিছু আজান না রে ফুত। ঘর আমি চিনলাম। মইনুদ্দিন কার কিতা, কার আওলাদ, কুনানো বাড়ি, কেনো ভিটা নাই, ইতা চাচা বালা ঠিকে জানা আছে। আমি নাম ফুন আমার তো চিনি লইছি। সমস্যা নাই, ফুয়া আমরার লগে যাওয়া লাগতো নায়। ও ভাই, আমি চিনলাম তো, ফুয়ারে বিদায় দিলাম। ও ভাই, তুমি কিতা তারা বাড়ি চিনো না? হায় রে ভাই, আমার তার অই গেছে। ও রাস্তা দেখিয়া, ও গো দেখিয়া আমার তার অই গেছে। ওই দেখো উঠান সামনে। কিতা বেটা? এই পাগলর বাচ্চা, তুই কিতা মাতস বে? এই, এই, কিতা মাতস বে? আমারে ফাঁসানির লাগি কিতা মাতিরে নি? এই, আমি তোরে কুনবালা লইয়া আইছি, তুই নু আমারে অনো লইয়া আইলে, হে? তুই কইলে তোমার আমার নিরাপদ জাগাত লইয়া যাইতাম তোরে, তুই নু আমার বাড়িত আইছস সেন্টার থাকি ভাগিয়া, কিতা মাতস ইতা? আচ্ছা, রাখো রে ফুত। ও ভাই, ইরন ভাই, আমি অঙ্ক মিলাইতাম পারলাম না। আচ্ছা, এখান কথা কও চাই, হাছা করি, শরমাইও না। তোমার ফুরির মাথাত কিতা কুনু সায় সমস্যা আছে নি? কিওর আমার মাথাত সমস্যা অইতো? আমার কুনু সমস্যা নাই। আব্বা, ও শয়তানে নানি আমারে সেন্টার থাকি ভাগাইয়া লইয়া আইছে। আব্বা, তুমি ওগুরে পিটাইয়া জেলো দেও। ওগুরে তুমি গসো লটকাইয়া রাখো, পিটাইয়া লাল করিলাও আব্বা, ওগে আমারে ভাগাইয়া আনছে। ও কদরিস ভাই, অখন মানষে কয় আমার ফুরি আইছে, আবার আমার ফুরিরে কয় হে বেটায় আনছে, তখন আমি কিতা করতাম কও চাই? অখন আমি কেমদি যাইতাম? এই, এই গুলামর গুলাম রে, অত বড় কাম করছস। আমি তো কই, আমার বউ আমারে থইয়া ভাগতো না, আমার সীমা কিলা ভাগবো? তোরে আমি খাইলিমু, বহুত কষ্ট দিত, তো বউর লাগি আমি কততা করছি। এই তোর বাড়ি কুনো রে? ভাইসাব, আপনে বেশি বাড়াবাড়ি করবা না। আমারে এই ফুড়িয়ে এই পর্যন্ত লইয়া চাইরবার বার অইছে, চাইরবার বার অইছে আমারে বিয়া করার লাগিয়া। তিনবার কু আমার লগে পল্টি লইছে, এখন আমার তাইর মার কিরা, বাপর কিরা, আপুগুষ্টির কিরা দিয়া কইছে তাই আমারে বালা পায়। আমার লাগি সেন্টার থাকি বার অইয়া আইছে, আপনে কিতা কইন? আচ্ছা, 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 রাখো রে বা, রাখো। গরম গরম কথা কইতো না, ভাই। আমার রে বা আসলে আলোর মাঝে ভালা আইয়া বলছে, আমি উঠতাম খাতাম। আমি একটা কও চাই, আমি ফুয়ার কথা বিশ্বাস করতাম না ফুরির কথা বিশ্বাস করতাম? আমি কার কথা বিশ্বাস করতাম? আমি তাতে উঠু লাগি যাই। ও ভাই, ফুয়ার কথাও বিশ্বাস করো, আমার ফুয়ার কথা বিশ্বাস কর। আমার ফুরির মাঝে মাঝে ব্রেইনে কাম করে না, কোন সময় কিতা কয়, এই সময় আমারেও চিনে না, তাইরেও চিনে না। আব্বা, আমার জামাইর লগে আমারে বিয়া দেও, তো আমার দামান আইছে। এরে তো উঠো। Hello, hello. আরে উঠো বাড়িতে। অত বড় বেইমানি করছো তোরা বাপ ফুরি মিলিয়া। আমারে যে বের করছো, সোনা গয়না দিতে কম দিছিলে। ও হুনো চাই, ভাই, মাতটা হুনুক্কা চাই। ও বা, তুমার লগে আমি বেইমানি কিতা করলাম? কিতা বেইমানি আমি করলাম? আমার অখানতা দেখাইতা পারবায়নি? ফুরির মাথায় কাম করে না, ফুরি আইছে। কেন আমি বেইমানি কিতা করলাম তুমার লগে? তো আমি, আচ্ছা, তুমিও তো আমার লগে। ও আস্তা দিন ধরি ফুরিরে তুকাইরাম। ইনো কুনু বেইমানি করছি নি, ওই যে বেটায়? করছো বেইমানি। অউ যে মাথাত ছয় সমস্যা খান। নিয়মে তুমি যেন ফুরি বিয়া দিবা, যার গেছে বিয়া দিবা, যা যা ঝামেলা কুটিনাসি আছে, একবারে কুনি নকর বেদনা সহ তুমি তারে বাইঙ্গা, জারিয়া, সাইঙ্গাইয়া দিতায়। তুমি কেনে লুকাইতায় ফুরি মাথার সমস্যা? চুপ কইছি বুড়া, মুখ বন্ধ কর, নাই কিবা জুতা দি বাইরে নিবো। এই, তুমরা দুইওগে চাইল করছো, তোর ফুরি যদি মাথার সমস্যা, তুই ইখান আগে কইলে না কেনে? আমার সর্বনাশ করছত। আব্বা, ই বেটায় কিতা কয়, তুমারে বুলি জুতা দি বাইরে লিতো। ও ভাই, ভাই, আমি বরদাস্ত করতাম পারতাম না। খালি বুড়া কি শরীর লইয়া পড়লে আর উঠতাম পারতাম না, বুঝছো না? না, ফুয়া কিতা কইছে, জুতা দি বাইরে আইছো। আমার গেছে কিতা মনে অয় জানো নি? তুমার ফুরিরও মাথার মাঝে সমস্যা, আর ফুয়ারও মাথার মাঝে সমস্যা আছে। তুমি এই দুইও পাগলরে এখানো কইরো না, না ঘর ভাঙ্গা চালি মাটি অইযিবো, বাদে দেখা যাইবো ধোয়া ময়দান। তুমি এক কাম করো, যেহেতু মইনুদ্দিন ফুয়ার গেছে আইছে, জিকা করো তারা কাম কাজ সারি লাইছে নি না বাকি আছে, যদি বাকি থাকে তার বেটারও মায় মুরব্বি ডাকিয়া, গার্জিয়ান ডাকিয়া নানি, তুমি অউ অখানো ফুয়ার আতখানো ধরাইয়া দিলাও। ফুয়া বালা আছে, ফুরির মাথার সমস্যা থাকলে কুন্তা অইতো না, বুঝাইয়া নিতো পারবো। ইগুরে আমি কিতা করতাম? বিদায় দেও ইগুরে, ই পাগলটার বিয়া দিও না, তুমি পাগল অইযিবায়। আব্বা, আমি মইনুদ্দিনর টাইন বিয়া বইতাম না, আমি অউ এনর টাইন বিয়া বইতাম। এই বন্ধ কর, বন্ধ কর, তোর আর পাগলামির মাঝে আমারে আর জড়িত করিস না। দেখছো নি ভাই কিতা কয় কেন? ই দুই পাগল তো নি, এক পাগলও বালা, এগু পাগল বালা আর এগু বালা বালা। অউ মইনুদ্দিনর লগেউ তোর আমি বিয়া দিমু, ই পাগলর লগে আমি আর দিতাম না। বাবা রে, এখান কথা কই দে পুত। বাবা, আগর তিতা হেতর মিতা রে বাবা, তুমি তো দেখরায় রে পুত। আমার ইজন ভাই একদম একদম কইতে গেলে এটা পাগল, বুঝছো নি? ফুরির দুঃখে থাকি দুঃখিত অইয়া পাই দিছে আর আই গেছো। বাবা, তুমি আল্লাহর ওয়াস্তে মাফ করি দিও। বাবা, তুমি আরো খানো বিয়া করি দিও। আর আমরা তুমি মাফ করি দাও বাবা। আল্লাহ আপনারে সুখে থাকো, শান্তিতে থাকো। ইলা অইতো না। আমার পাওনা দাওনা আপনারা 24 ঘন্টার ভিতরে বুঝাই দিবা, নাইলে আমি আইনো আচ্ছা নিব। কইয়া দিলাম। তোমার গার্জিয়ান লইয়া তুমি আইও। আইলাম আমি। ও বাবা, আমার পাগল করে দেখতে রাখতে বাবা।